ꯍꯧꯈꯤꯕ 18ꯁꯨꯕ ꯂꯣꯛ ꯁꯚꯥ ꯏꯂꯦꯛꯁꯟꯗ ꯋꯥꯌꯥꯅꯥꯗ ꯑꯃꯗꯤ ꯔꯦ ꯕꯦꯔꯦꯂꯤ ꯄꯥꯔꯂꯤꯌꯥꯃꯦꯟꯇꯔꯤ ꯀꯟꯁꯇꯤꯇ꯭ꯋꯦꯟꯁꯤ ꯑꯅꯤꯗ ꯃꯥꯏ ꯄꯥꯛꯂꯛꯈꯤꯕ ꯏꯟꯗꯤꯌꯟ ꯅꯦꯁꯅꯦꯜ ꯀꯣꯡꯒ꯭ꯔꯦꯁ ꯄꯥꯔꯇꯤꯒꯤ ꯂꯨꯆꯤꯡꯕ ꯔꯥꯍꯨꯜ ꯒꯥꯟꯙꯤꯅ ꯀꯔꯝꯕ ꯄꯥꯔꯂꯤꯌꯥꯃꯦꯟꯇꯔꯤ ꯁꯤꯠ ꯊꯥꯗꯣꯛꯀꯅꯤ ꯈꯟꯕꯗ ꯑꯔꯨꯕ ꯑꯃ ꯑꯣꯏꯔꯦ꯫ ꯏꯁꯣꯔꯅ ꯄ꯭ꯔꯥꯏꯝ ꯃꯤꯅꯤꯁꯇꯔ ꯅꯔꯦꯟꯗ꯭ꯔ ꯃꯣꯗꯤꯗ ꯂꯝꯖꯤꯡ ꯂꯝꯇꯥꯛꯄꯤꯕꯒꯨꯝ ꯃꯉꯣꯟꯗꯗꯤ ꯇꯥꯛꯄꯤꯗꯦ꯫ ꯃꯍꯥꯛꯇꯤ ꯏꯆꯝ ꯆꯝꯕ ꯃꯤꯑꯣꯏ ꯑꯃꯅꯤ ꯍꯥꯏꯅ ꯀꯦꯔꯦꯂꯥꯗ ꯄꯥꯡꯊꯣꯛꯄ ꯃꯤꯌꯥꯝ ꯇꯤꯟꯕ ꯃꯤꯐꯝ ꯑꯃꯗ ꯐꯣꯡꯗꯣꯛꯈ꯭ꯔꯦ꯫ Dilemma in front of me. ഇപ്പോൾ എൻ്റെ മുന്നിൽ വലിയ ഒരു ധർമ്മസങ്കടമുണ്ട്. The question is, will I be Member of Parliament of Wayanad or will I be Member of Parliament of Raebareli? എൻ്റെ മുന്നിലുള്ള ഏറ്റവും വലിയ ധർമ്മസങ്കടം, ചോദ്യം എന്ന് പറയുന്നത്, ഞാൻ റായ്ബറേലിയിലെ പാർലമെന്റ് അംഗമാവുമോ, ആയി തുടരുമോ, അതോ വയനാട്ടിലെ പാർലമെന്റ് അംഗമായി തുടരുമോ? Unfortunately, like the Prime Minister, I am not guided by God. ദൗർഭാഗ്യകരമായി എനിക്ക് ധർമ്മസങ്കടമുള്ള എൻ്റെ കാര്യം പറയും. പ്രധാനമന്ത്രിയെ പോലെ പ്രധാനമന്ത്രിക്ക് എല്ലാം ചെയ്യണമെന്ന് പറഞ്ഞു കൊടുക്കുന്നത് ദൈവമാണ്. പക്ഷേ എൻ്റെ കാര്യത്തിൽ അങ്ങനെയല്ല. അതുകൊണ്ട് എനിക്ക് ആ ധർമ്മ I am a human being. ഞാനൊരു സാധാരണ മനുഷ്യനാണ്.